ఇవాళ ఏపీ శాసనసభ సమావేశాల్లో పలు కీలక అంశాలు చర్చకు రానున్నాయి. ముఖ్యంగా ఏపీఎస్సీ గ్రూప్ 1 పరీక్ష వ్యవహారం సభలో హాట్ టాపిక్ గా మారనుంది. గ్రూప్ 1 పరీక్ష నిర్వహణ, మూల్యాంకనం, అభ్యర్థుల ఎంపికలో అక్రమాలు జరిగిన ఆరోపణలపై రూల్ 344 కింద చర్చ జరగనుంది. ఈ వ్యవహారంపై సిట్ నివేదిక నేపథ్యంలో సభలో వాడివేడి చర్చ జరిగే అవకాశం ఉంది. మరోవైపు పెట్టుబడులు, పరిశ్రమలకు అనుకూలంగా వ్యాపార ప్రక్రియలను వేగవంతం చేసే ఏపీ ఓమ్నిబస్ స్పీడ్ ఆఫ్ డూయింగ్ బిజినెస్ బిల్లు 2026ను సభ ముందుకు తీసుకురానున్నారు. సూపర్ 6 ప్రజా సంక్షేమంపై షార్ట్ డిస్కషన్ జరగనుంది. ప్రైవేటు యూనివర్సిటీలు, ఉన్నత విద్యకు సంబంధించిన 5 ఆర్డినెన్స్లను సభలో ప్రవేశపెట్టనున్నారు. పవర్ ఫైనాన్స్, టవర్స్, భవనపాడు పోర్టు, సివిల్ సప్లైస్, సిఆర్డీఏ, కర్నూలు అర్బన్ డెవలప్మెంట్ అథారిటీ, హౌసింగ్ బోర్డు, వాటర్ రిసోర్సెస్ సంస్థలకు సంబంధించిన వార్షిక ఆడిట్ నివేదికలు కూడా సభ ముందుంచనున్నారు. సాగునీరు అందించే విధంగా దీన్ని రూపొందించబడింది అధ్యక్ష. అట్లాగే 19 మైనర్ ఇరిగేషన్ చెరువులు, అలాగే సుమారు 14,100 ఎకరాల స్థిరీకరణ ఆయుకట్ట ప్రతిపాదించింది అధ్యక్ష. ఈ పనులు ప్యాకేజీ 10 కింద చేపట్టారు అధ్యక్ష. 15 మేజర్ కాలువ కిలోమీటర్ 2.545 వద్ద నుంచి ఎలసిరి కాలువ ప్రారంభమై మొత్తం 13.975 కిలోమీటర్ల పొడవులో నాయుడుపేట, అట్లాగే చిట్టంబూరు మండలాల్లో సుమారు 4,819 ఎకరాల సాగునీటి సౌకర్యం కల్పించే విధంగా ప్రతిపాదించారు అధ్యక్ష. అలాగే ఎలసిరి కాలువ కిలోమీటరు 0.000 నుంచి 0.300 వరకు, అలాగే కిలోమీటర్ 11.975 నుంచి 13.975 వరకు మాత్రమే పనులు పూర్తయ్యాయి అధ్యక్ష. మిగిలిన 11.675 కిలోమీటర్ల కాలువ మరియు అవసరమైనటువంటి స్ట్రక్చర్ పనులు ఇంకా పూర్తిగా చేయాల్సింది అధ్యక్ష. ప్రభుత్వ ఉత్తర్వుల సంఖ్య 300